พ้อกันยามเช้าคือเก่าเนาะ เอฟซี บ่าวสิงคาน เช้านี้ก็มาตามเลขธูปต้นไม้มงคลของยายลาครับ เอฟซี บ่าวสิงคานเนาะ พอดีท่านขอไปเมืองลาวของวันจันทร์มื้อนี้เนาะ ของวันที่ 20 ของยายลาครับพี่น้องเนาะ เป็นเลขธูปต้นไม้มงคลของท่านเนาะ รอบที่ผ่านมาท่านขอได้ 542 เนาะ 542 พอดีเลขมาอยู่ 64 เนาะ ท่านว่าท่านได้อยู่ เข้ากัน ท่านว่าซั่น โอ้ โชคไผหมานมันอีหลีตัวนี่เนาะ เอา เฮาก็มาตามต่อในกันเนาะ เอฟซี มาตามต่อว่าเลขของท่านมื้อนี้สิได้ตัวใดเนาะ เป็นเลขธูปต้นไม้มงคลของยายลาครับพี่น้อง เฮามาตามต่อในกันเนาะ มื้อนี้ก็พามาตามเลขธูปต้นไม้มงคลของยายลาเนาะ เอฟซี บ่าวสิงคานเนาะ พามาตามเลขธูปต้นไม้มงคลของยายลาเนาะ ก็ยังดีอยู่ เอฟซี บ่าวสิงคานเนาะ พอดีท่านทำพิธีขอยามเช้า ท่านก็ยังบอกบ่าวสิงคานอยู่เนาะ พอดีเช้านี้ย่างผ่านท่านเลยเอิ้นใส่เนาะ เอฟซี ก็ขอบคุณท่านหลายๆ ขอเลขยามใดก็ยังบอกบ่าวสิงคานตลอดเนาะ เพื่อมาเฮ็ดคลิปเป็นแนวทางให้เอฟซีเฮาเบิ่งเนาะ เบิ่งแล้วก็พิจารณาเอาเด้อ เอฟซี บ่าวสิงคานเนาะ เบิ่งก็พิจารณาเอา ก็บ่ฮู้คือกันว่าเลขสิเข้าบ่เนาะ สิมาตัวใดก็บ่ฮู้คือกัน ทุกอย่างบางเทื่อมันเป็นแค่เพียงแนวทางเนาะ ยายลาวก็ขอเพื่อสิไปเองเพิ่นนั่นละ แต่ก็ยังดีอยู่ เพิ่นก็ยังอยากแบ่งปันตัวเลขเนาะ อยากแบ่งปันตัวเลข ท่านก็บ่ฮู้คือกันล่ะ ว่าเลขสิเข้าบ่เนาะ เพียงแต่ว่าความคิดของท่านอยากแบ่งปันตัวเลขให้เอฟซีหรือพี่น้องเฮาเบิ่ง บัดนี้เอฟซีเฮา พี่น้องเฮาเบิ่งแล้วก็พิจารณาเอาว่าสิไปนำลาวบ่จั่งซี้นะเนาะ ว่าสิไปนำลาวบ่ สิตามลาวบ่นะ ก็คิดเอาเองเนาะพี่น้อง บางเทื่อทุกอย่างมันเป็นแค่เพียงแนวทางเท่านั้นเนาะ เพราะว่าท่านว่าบ่ฝัน ลาวว่าลาวบ่ฝัน ลาวก็เลยต้องขอเลขธูปต้นไม้ เพื่อสิได้ตามลาวว่าเนาะ มักไผมักมันก็แล้วกันเนาะ เอฟซี มักไผมักมันเนาะ ท่านมักสายนี่ท่านก็หาของท่านไป ผมเองบ่าวสิงคานก็ตามเฮ็ดคลิปเนาะ เพื่อเป็นแนวทางให้เอฟซีเบิ่ง เบิ่งแล้วก็เป็นสีสันบันเทิงสนุกสนานเฮฮาไปเด้อ เอฟซีเนาะ เบิ่งแล้วพิจารณาเอาเนาะ ตอนนี้ก็ตัวเลขก็ออกมาแล้วตัวหนึ่งเนาะ เอฟซี ออกมาได้ตัวหนึ่งแล้ว ตามสายตาบ่าวสิงคานก็น่าจะเป็น 4 เนาะ ตัวแรกเป็น 4 ขอให้ปังๆ สามตัวเด้อรอบนี้ เลขธูปต้นไม้มงคลของยายลาเนาะ ผมเองบ่าวสิงคานไปเฮ็ดคลิปก็ลุ้นคือกันเด้พี่น้องเนาะ ลุ้นอยากให้เลขเข้าเนาะ บางเทื่อก็บ่เข้าเนาะ บางเทื่อก็หลุดแหน่เข้าแหน่ ก็เป็นเรื่องธรรมดาเนาะพี่น้อง ผมเองก็ลุ้นตลอดเด้ อยากให้เลขเข้าเนาะ แต่มันก็บ่เข้าเนาะ เอา ก็เบิ่งในกันเรื่อยๆ ครับพี่น้องเนาะ เบิ่งแล้วก็พิจารณาเอาเนาะ เบิ่งเพื่อความสนุกสนานเนาะ เอฟซี บ่าวสิงคานเนาะ เบิ่งเพื่อความสนุกสนานกันไป เบิ่งแล้วก็พิจารณาเอาเองเนาะ เลข 4 เนาะ ออกมาแล้วตัวหนึ่ง เป็นเลข 4 เนาะ เอฟซี มักจึงตามเด้อเนาะ มักจึงตาม บ่มักเฮาก็ผ่านเนาะ การเฮ็ดคลิปก็เพื่อเป็นแนวทางเนาะ เอฟซี ผมเองก็พอดีย่างผ่านบ้านท่านเนาะ มื้อเช้านี่ไปซื้อของ ไปร้านค้า ไปหากับข้าว พอดีท่านว่า โอ้ ทำพิธีขอเลขเด้อ ลาวว่า ผมเองก็เลยแวะเลย จั่งซั้นก็สิบ่ได้ตัวเลขของท่านได้มื้อนี้เนาะ คันบ่ไปร้านค้านี่บ่ได้ตัวเลขท่านได้มื้อนี้ พอดีไปร้านค้าไปซื้อกับข้าว ย่างผ่านท่านเลยเอิ้นใส่เนาะ ท่านก็ขอแล้วล่ะ จุดได้หลายเติบแล้วเนาะ ก็ยังดีอยู่ ยังเอิ้นใส่เนาะ บางเทื่อการเฮ็ดคลิปบ่มีคนทำพิธีขอเลขให้ก็ยากเด้ เอฟซี บ่าวสิงคานเนาะ เพื่อสิได้ตัวเลขเนาะ บางท่านเพิ่นก็ว่าไปเฮ็ดคลิป ตัดดวงเพิ่น เฮ็ดให้เพิ่นบ่ถืกเลขเพิ่นว่า เป็นจั่งซั้นเด้อ FC บ่าวเชียงคานเนาะ ซูมเข้าใกล้ๆ เนาะ ซูมเข้าใกล้ๆ เพื่อ FC จะได้เบิ่งตัวเลขคักๆ เนาะ เบิ่งชัดๆ เอา เบิ่งเอาไผเอามันก็แล้วกันเนาะ ขนาดยายลาวยังว่า ลาวกันอิหยังก็ 64 เนาะ 64 มาวันศุกร์ ลาวกัน ลาวว่าลาวได้เสย โอ้ โชคไผหมานมันอีหลีเด้อ เนาะ เป็นโชคไผหมานมันยังวะ เอ้า บุญเฮาบ่ฮอดก็บ่ได้ละ เนาะ มักไผมักมันยังวะ ออกมาได้สองโตแล้วเนาะ FC บ่าวเชียงคาน ตามสายตาก็ 43 เนาะ 43 เนาะ เบิ่งนำกันเรื่อยๆ FC บ่าวเชียงคานก็ บางเทื่อมันเป็นเลขธูปจั่งซี้ มันก็สิยาวแหน่เด้อเนาะ บางเทื่อเป็นเลขธูป คลิปก็สิยาวแหน่ ก็อุตส่าห์เบิ่งเอาเด้อ FC บ่าวเชียงคานก็ดีเนาะ ก็ขอบคุณทุกท่านเนาะ ที่ยังให้กำลังใจบ่าวเชียงคานตลอดเนาะ ก็ขอบคุณทุกท่าน ให้อยู่ดีมีแฮง ให้เฮงๆ ปังๆ สุขภาพแข็งแรงเด้อ FC บ่าวเชียงคานก็ดีเนาะ หาเงินหาทองก็ให้มันหมาน ให้ได้หลายๆ พอจะได้มีอยู่มีกินเนาะ ก็ขอบคุณที่ให้กำลังใจตลอดเนาะ ออกมาได้สองโตแล้วเนาะ เฮาก็รอเบิ่งตัวที่สามนำกัน เพราะว่ามันเป็นเลขธูป มันก็สิยาวแหน่ คลิปเนาะ อย่างน้อยๆ ก็ 8 นาที 9 นาทีพุ้นละ เพื่อธูปมันสิไหม้หมดเนาะ ก็เบิ่งให้หมดเด้อ แล้ว FC บ่าวเชียงคาน เพื่อธูปแตก เพื่อตัวเลขเปลี่ยนจั่งซี้นะ อันเนาะ สิเบิ่งแต่ตอนจบ เกิดตัวเลขเปลี่ยนหรือธูปแตกไป อาจสิเห็นบ่หมดจั่งซี้นะเนาะ เฮาก็เปิดไว้เบิ่งให้จบก็แล้วกันเนาะ 43 ก็ตัวเลขงามอยู่เนาะ มื้อนี้ตัวเลขงามอยู่ 43 ขอให้ปังๆ สามโตเด้อ เลขธูปมงคลของยายลาเนาะ ไปหากับข้าวพอดีท่านเอิ้น โอ้ ขอบคุณท่านหลายๆ เนาะ ท่านเอิ้นให้มาเฮ็ดคลิป เพื่อแบ่งปันตัวเลข FC โอ้ย ขอบคุณยายลาวหลายๆ เนาะ ให้อยู่ดีมีแฮง มีความสุขความเจริญเด้อ ยายให้เป็นร่มโพธิ์ร่มไทรลูกหลานต่อไปเรื่อยๆ ส่วนยายบุญผมเอง บ่าวเชียงคานก็บ่ได้ไปหาท่านโดนแล้วเนาะ FC บ่าวเชียงคานเนาะ บ่ได้ไปหายายบุญโดนแล้ว เดือนสองเดือนแล้วมั้งนี่ บ่ได้ไปหายายบุญเลย เลิกงานก็ค่ำซุมื้อ ก็ว่านั่น เลขยายบุญน่ะ ซุเทื่อก็เข้าอยู่เด้ แต่ว่าบ่ได้ไปตามของท่าน เนาะ ตัวเลขตัวสุดท้ายก็กำลังสิออกมาเนาะ FC ตามสายตาเป็นเลขหยังเนาะ เป็นเลข 4 บ่ สองตัวแรกกัน 43 เนาะ 43 ชัดดีอยู่ FC บ่าวเชียงคานเนาะ แต่บางท่านมันว่าเลข 3 อาจสิเป็นเลข 8 เพิ่นว่าเด้ เป็นจั่งซั้นเด้ เลข 3 เป็นเลข 8 บางท่านว่าซั้น เอา เบิ่งแล้วก็พิจารณาเอาเนาะ บางท่านว่าเลข 3 เป็นเลข 8 เนาะ แต่ว่าแล้วแต่ผู้ใดสิเบิ่งเอาเนาะ คันว่าเลข 3 เป็นเลข 8 ก็ตีไป แล้วแต่ไผสิตีเนาะ ผมเองบ่าวเชียงคานก็สิเอาตามสายตาละ 434 เนาะ ตามสายตาบ่าวเชียงคาน 434 FC บ่าวเชียงคานเนาะ 434 มักก็เอา บ่มักก็ผ่าน ทุกอย่างเป็นแค่เพียงแนวทางเท่านั้นเนาะ FC บ่าวเชียงคาน